장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구, 드라이버 세트, 필립스 및 평면, 새로운 모터, 다이슨 SV22 전용, 청소 도구, 브러쉬 및 에어블로어, 샵사인 단계별 가이드. 1. 별표 기계 분해 별표. 먼저 다이슨 SV22의 외부 케이스를 제거합니다. 필립스 드라이버를 사용하여 모든 나사를 풀어줍니다. 나사를 안전한 곳에 보관하세요. 2. 별표 모터 접근 별표. 외부 케이스를 제거하면 모터에 접근할 수 있습니다. 모터의 연결 부위를 확인하고 전선 커넥터를 조심스럽게 분리합니다. 이때 전선이 손상되지 않도록 주의하세요. 3. 별표 모터 제거 별표. 모터를 고정하고 있는 나사를 풀어줍니다. 이후 모터를 조심스럽게 빼냅니다. 새로운 모터를 설치하기 전에 내부 청소를 진행하세요. 브러쉬와 에어블로어를 사용하여 먼지를 제거합니다. 4. 별표 새 모터 설치 별표. 새로운 모터를 설치하기 전에 모터의 방향을 확인합니다. 나사 구멍을 맞춘 후 나사를 조여줍니다. 전선 커넥터를 다시 연결합니다. 이 단계에서 문제가 발생하면 무료 전문 진단 서비스를 이용해보세요. 별표 케이스 조립 별표. 모든 연결이 완료되면 외부 케이스를 다시 조립합니다. 나사를 제자리에 조이고 누락된 부분이 없는지 확인하세요. 6. 별표 작동 테스트 별표. 다이슨 SV22를 켜고 정상적으로 작동하는지 확인합니다. 이 과정에서 문제가 발생하면 문 앞 픽업 및 배달 서비스를 이용할 수 있습니다. 저희는 전화 없음, 이동 없음으로 편리하게 서비스를 제공합니다. 7. 별표 최종 점검 별표. 모든 과정이 완료되었다면 마지막으로 기능을 점검합니다. 성능에 이상이 없다면 수리가 성공적으로 완료된 것입니다. 만약 수리 전 견적이 필요하시다면 저희에게 문의해주세요. 이렇게 다이슨 SV22의 모터 교체가 완료되었습니다. 다음 영상에서도 유용한 팁을 공유하겠습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.